พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังตังหลาย ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยก๋าน และผู้ดูแลสถานีวิทยุคลื่นเพื่อการศึกษาแห่งนั้น ถวายเวลาหื้ออาตมาภาพเกล้ากระผม พระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก หน่วยเผยแผ่ศีลธรรมของกรมการศาสนา และวัฒนธรรม ทุกๆ วันเวลานี้ รายก๋านนี้น้อมมาอู้เอิ้นเจริญปอนกับบรรดาญาติโยมสาธุชนทุกวัน เว้นไว้แต่วันศุกร์สุดสัปดาห์ บ่ได้จัดรายก๋าน วันนี้ก็เป๋นวันเสาร์ มีวันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ วันพฤหัส เว้นวันศุกร์ 7 วันนี้เฮาก็จะเว้นกั๋นวันนึ่ง เพื่อมีรายก๋านอื่นเข้ามา วันนี้ฟ้าฝนตางละปูนก็ครึ้มมาละ ครึ้มหาย ครึ้มหาย เดิ็กมานี้ก็บ่แน่ แต่วานี้ตกตั้งแต่ 5 โมงเมื่อแลงมาเนาะ ตกหยุด ตกหยุดมาเป๋นชั่ว ชั่ว ชั่ว เหมือนอันเปิ้นฮ้องว่ามันมีก๋ำลังส่ง ก็เป๋นตี้ฝนตกก็ยังอบอ้าวอยู่ญาติโยม ต้องได้เปิดแอร์นอนอยู่ เฮานอนมันบ่มีลมเนาะ มันนิ่ม มันหนิมนะ เพราะว่าปูนนะ ความฮ้อนมันคายออก คายความฮ้อนออก ก็จะเป๋นต้องได้เปิดแอร์ ก็ติดแอร์มาได้หลายเดือน ก็ค่าไฟก็ขึ้นมาแถม 300 เนาะ จากเดิมค่าไฟเดือน 3,500 3,500 บ่าเดี่ยวนี้เป๋น 3,800 บางเดือนก็บ่เถิง บางเดือนก็ 3,600 3,700 อย่างราวๆ เนี่ย บางเดือนก็ 3,800 ป๋ายหน้อยเนี่ย มันบ่แน่เฮ้ย แล้วแต่ ตะฮื้อก็จะเป๋นต้องได้จ่ายเนาะ ค่าน้ำค่าไฟ มันเป๋นเรื่อง เปิ้นฮ้องว่าจิปาถะ มันเป๋นเรื่องตี้จะต้องจ่าย ค่าฟ้ำ ค่าไฟ ค่าหั้น ค่านี่ รายจ่ายของวัดจ๊างก๊ำก็เดือนละ 10,000 ค่าน้ำค่าไฟนี่ก็เดือน 3,800 ค่าไวไฟก็สองเบอร์ พอจัดรายก๋านนี่แหมเบอร์นึ่ง แล้วก็เอาไปอัน แหมเบอร์นึ่งก็เบอร์ฟรีสไตล์เนาะ ใผมาในวัดในวาก็ใจ๊บริก๋านได้ ติดไวไฟอ่ะ อันนี้ก็เดือนพัน รวมแล้วก็ 1,750 เนาะ ตี้เอา 1,800 ค่ามือถือรายเดือนเนาะ พอจัดรายก๋านต้อง หมายเลขนี้ไม่สามารถโทรศัพท์ออกได้ เงินไม่ จำนวนไม่พอ บ่มี รายก๋านนี้บ่มีละ ต้องตกออกไป ต้องตัดออกไป เดือนละ ประมาณเดือนละ 2,000 นาทีเนาะ 1,800 1,900 เนี่ย อยู่แล้วในระยะเนี้ยนะ อันนี้ก็ถือว่าเฮาจ่ายเป๋นรายเดือน มันยังแควนน้อย มันจะเตือนเฮาตรงนั้นตรงนี้ อีก 3 วันโทรศัพท์ของท่านจะต้อง เปิ้นฮ้องว่ายุติการใช้นะ ถ้าเฮาไปจ่ายอะ เนี่ย มันก็ยังแควนน้อย เตื้อเฮาใส่สตางค์มัน นั้นมาเท่านี้มา เนี่ย เฮาต้องไปจ่ายต๋ามนั้นน่ะ เดือนต่อเดือนมา นี่ก็ถือว่าเป๋นระบบตี้เฮาจะต้องจ่าย ค่าหั้นค่านี่ บ่าเดี่ยวมันตังบิลมาตังบริก๋านตังตี้เปิ้นจ่ายตังอันคอลเซ็นเตอร์ มันก็หยังก็ได้ แล้วแต่ อันนี้ก็แล้วแต่อันระบบใผระบบมันเนาะ เพราะฉะนั้นทุกอย่างมันทุกครอบครัว ทุกหมู่ อันทุกบ้านทุกจองเนี่ย มันมีรายจ่ายแต่ละบ้านมีเหมือนกั๋นหมดอะ รายจ่ายตี้ต๋ายตั๋วเนาะ ตี้เฮาต้องมีเหมือนกั๋นหมดอะ โดยเฉพาะความเป๋นผู้นำนี่นะ เพราะฉะนั้นบางทีบางครั้งก็จ๋ำเป๋นจะต้องไปต๋ามระบบของมัน ภาษีสังคม อะหยังต่ออะหยังก็ถือว่าต้องไปต๋ามระบบนั้น ค่ำแลงนี้พร้อมแล้วจะได้นำปาญาติโยมกราบพระไหว้พระ แล้วก็โยขันแก้วห้าโกฏฐากเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณพ่อคุณแม่ กราบระลึกถึงคุณของครูบาอาจารย์ ต่อไปก็ตั้งอกตั้งใจ๋โยขันแก้วห้าโกฏฐากเน่อ โย พุทโธ อันว่าพระพุทธเจ้าต๋นใดต๋นประเสริฐ มหาติวิจโย โลกุตตโม ต๋นประเสริฐ อนันตัญญาโณ มีต๋นอันมีญาณปัญญาหาตี้สุดบ่ได้ สันนิสิโน นั่งอยู่แล้วดีนัก บ่หวั่นไหวแต่พญามาร วรโพธิมูเล นั่งเหนือแต้นแก้วแทบใก้เก๊าไม้มหาโพธิ์ ต๋นประเสริฐ มหาติวิจโย ผจญแป๊สงครามอย่างใหญ่มาลัง ยังพญามารสะเสนัง กับตังเสนาธิพลมาร อากัญจิง ก็ได้เถิงแล้ว สัมโพธิง ยังผญาสัพพัญญุตญาณ ตรัสฮู้ไยยธรรมตังมวล อะหัง อันว่าข้า ปะนะมามิ ก็นบน้อมไหว้ด้วยกายวจีมโน ตังพุทธัง ยังพระพุทธเจ้าต๋นนั้นแล โย มะกะธัมโม อันว่ามรรคธรรมอันใด อัฏฐังคิโก อันประกอบด้วยองค์แปดประก๋าน สัมมาทิฏฐิ อะทิโก อันมีสัมมาทิฏฐิเป๋นต้น อริยปัตโต อันเป๋นหนตางหนีไก๋จากบาป อุจุกะมะโก อันเป๋นหนตางเส้นซื่อ บ่โคดบ่เลี้ยว เพื่อเข้าสู่นิพพานอันป๊นจากตุ๊กข์ในวัฏสงสาร จะนานัง แห่งคนตังหลาย โหติ ก็มีแล อะยัง มะกะธัมโม อันว่ามรรคธรรมอันนี้ สันติกโร อันกระทำหื้อบาประงับดับหาย ทุทัสโส นัยโย อันมีนัยยะอันควร จักฮู้จักหันยากนัก ปะนิยานิโก นำสัตว์หื้อออกจากวัฏสงสาร โหติ ก็มีแล อะหัง อันว่าข้า ปะนะมามิ ก็นบน้อมไหว้ ด้วยกายวจีมโน ตังธัมมัง ยังพระสัทธรรมเจ้านั้นแล โย สังโฆ อันว่าพระสังฆเจ้าหมู่ใด วิสุทโธ อันบริสุทธิ์จากบาป วรตักขิณโย อันควรฮับเอาตานอันผาเสริฐแห่งคนและเตวดาตังหลาย สันตินทริโย อันมีอินทรีย์ตังหกระงับดีนัก สัพพะมะระปะหิโน อันมีมละคือกิเลสละได้เสียแล้ว อนาสโว อันหาอาสวะธรรมบ่ได้ สมิทธิปัตโต อันได้เถิงแล้วยังความสำริดถี บรมวรคุเณหิ เนเกหิ โดยหมู่คุณตังหลายอันมาก โหติ ก็มีแล อะหัง อันว่าข้า ปะนะมามิ ก็นบน้อมไหว้โดยกายวจีมโน ตังสังฆัง ซึ่งพระสังฆเจ้านั้นแล อะหัง อันว่าข้า ปะนะมามิ ก็นบน้อมไหว้ยังพระพุทธเจ้าตนตรัสฮู้ไยยธรรมตังมวล คุณาสาคะรันตัง อันมีคุณปานดั่งน้ำมหาสมุทร อันว่าผู้ข้าก็นบน้อมไหว้ยังพระสัทธรรมเจ้า มุนิราชเทสิตัง อันพระพุทธเจ้าหากเทศนา อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ สังฆัง ยังพระสังฆเจ้า มุนิราชสาวกัง อันเป๋นลูกศิษย์ฟังกำสอนแห่งพระพุทธเจ้า อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ กัมมัฏฐานะทายกา จริยัง ยังครูบาอาจ๋ารย์เจ้า อันเป๋นกัมมัฏฐานะทายกา นิพพานามกุเทศกัง อันพระพุทธเจ้า อันสำแดงคองแห่งนิพพาน อันขีญาอันว่าพุทธปู๋จา อันว่าขีญาอันใดปู๋จายังพระพุทธเจ้า มหาเตจะ มีเตจาอานุภาวะอันมาก ธัมมปู๋จา อันว่าขีญาอันใดปู๋จายังพระสัทธรรมเจ้า มหาเตจะ มีเตจานุภาวะอันมาก ธัมมปู๋จา อันว่าขีญาอันใดปู๋จายังพระสัทธรรมเจ้า มหาปัญญา มีผญาอันมาก สังฆปู๋จา อันว่าขีญาอันใดปู๋จายังพระสังฆเจ้า มหาโภคา มีโภคาสัมปติเข้าของอันมาก โหติ ก็มีแล มายัง อันว่าผู้ข้าตังหลาย ลัพพะมหาเส ขอจุ่งจะได้ ทัสสนัญจะ ยังขีญาอันหัน เมตตยะ พุทธัสสะ ยังพระพุทธเจ้าต๋นจื้อเมตตยะ อันจักมาเป๋นพระพุทธเจ้าภายหน้า พุทโธ อันว่าพระพุทธเจ้า เมตตโย ต๋นจื้อเมตตยะ ต๋นจื้อเมตตยะ เตวปูจิโต อันคนและเตวดาตังหลายหากปู๋จา อนุปัจจโต บ่เกิดมาเตื้อตราบใด ยาวะ ตราบใด มายัง อันว่าผู้ข้าตังหลาย สังสารันโตปิ แม่นต้วนเตียวไปมา คือต๋ายแล้วเกิดเอาก๋ำเนิดหลายตี้ สังสาเร ในวัฏสงสาร มะกะมหา มะกะมหาเส ขอจุ่งจะได้เถิง คือว่าขออย่าได้เกิด อบายเย ในอบาย ทุคติ คือนรก เป๋นเปรต เป๋นสัตว์เดรัจฉาน ตราบใด ด้วยกรรมอันใด ปู๋จาการวะ ด้วยธูป ด้วยเตียน ข้าวตอก ดอกไม้ อันนี้เต๊อะ จุ่งเป๋นปัจจัยก้ำจูหื้อได้นิพพาน จุ่งมีแก่ผู้ข้าตังหลาย เตี้ยงแต๊แด่เต๊อะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะคะมะนัง พุทโธ สัพพัญญุตญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะ ภะระโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขา โพชฌังคา สัตเต เต สัพพะทัสสินา มุนีนา สะมะทังคะตา ภาวิตา บะหุลีกะตา สังวัตตันติ อะภิญญายา นิพพานายะจะ โพธิยา เอเตนะ สัจจะวาเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสวา โพชฌังเข สัตตะ เทสะยี เตจะตัง อะภินันทิตวา โรคา มุญจิงสุ ตังคะเน เอเตนะ สัจจะวาเจนะ โสตถิ เต โห hotu sabbadā. Ekasmiṃ ekadā dhammarājāpi gelaññenābhipīḷito cundattherena taññeva bhaṇāpetvāna sādaraṃ sammoditvā ca ābādhā tamhā vuṭṭhāsi ṭhānaso. Etena saccavajjena sotthi te hotu sabbadā. Pahīnā te ca ābādhā tiṇṇannampi mahesinaṃ maggāhatakilesāva pattānuppattidhammataṃ. Etena saccavajjena sotthi te hotu sabbadā. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ buddhānubhāvena vināsamentu. Yandunnimittaṃ avamaṅgalañca yo cāmanāpo sakuṇassa saddo pāpaggaho dussupinaṃ akantaṃ saṅghānubhāvena vināsamentu. Itipi so bhagavā dānapāramīsampanno dānaupapāramīsampanno dānaparamatthapāramīsampanno mettā maitrī karuṇā muditā upekkhāpāramīsampanno. Itipi so bhagavā sīlapāramīsampanno sīlaupapāramīsampanno sīlaparamatthapāramīsampanno. Itipi so bhagavā nekkhammapāramīsampanno nekkhammaupapāramīsampanno nekkhammaparamatthapāramīsampanno mettā maitrī karuṇā muditā upekkhāpāramīsampanno. Itipi so bhagavā paññāpāramīsampanno paññāupapāramīsampanno paññāparamatthapāramīsampanno mettā maitrī karuṇā muditā upekkhāpāramīsampanno. Itipi so bhagavā paññāpāramīsampanno paññāupapāramīsampanno paññāparamatthapāramīsampanno mettā maitrī karuṇā muditā upekkhāpāramīsampanno. Itipi so bhagavā viriyapāramīsampanno viriyaupapāramīsampanno viriyaparamatthapāramīsampanno mettā maitrī karuṇā muditā upekkhāpāramīsampanno. Itipi so bhagavā khantīpāramīsampanno khantīupapāramīsampanno khantīparamatthapāramīsampanno mettā maitrī karuṇā muditā upekkhāpāramīsampanno. Itipi so bhagavā saccapāramīsampanno saccaupapāramīsampanno saccaparamatthapāramīsampanno mettā maitrī karuṇā muditā upekkhāpāramīsampanno. Itipi so bhagavā adhiṭṭhānapāramīsampanno adhiṭṭhānaupapāramīsampanno adhiṭṭhānaparamatthapāramīsampanno mettā maitrī karuṇā muditā upekkhāpāramīsampanno. Itipi so bhagavā mettāpāramīsampanno mettāupapāramīsampanno mettāparamatthapāramīsampanno mettā maitrī karuṇā muditā upekkhāpāramīsampanno. Itipi so bhagavā dasapāramīsampanno dasaupapāramīsampanno dasaparamatthapāramīsampanno mettā maitrī karuṇā muditā upekkhāpāramīsampanno. Itipi so bhagavā itipi สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมระวังดี ศีลปารมี บังหอกบังดาบ เมตตาปารมี ผ้าแป้ตังผืน ทานปารมี หื้อเป๋นผืนดั่งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้ตาย ขันติปารมี ก๋ายเป๋นหอกเป๋นดาบ บังหน้าไม้และปืนไฟ อธิฏฐานปารมี ผันดาบไปทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มาร ผีสางพรายเผต ทุกทวีปภพตี้พังภายนี้ นางธรณีอัศจรรย์โสสะเหมือนฟันอยู่ข้างๆ น้ำนาตีนองกว้างตอกกว้างแตกตี้ฟองระนองระนอก ก๋ายเป๋นข้าวตอกดอกไม้ ถวายปู๋จาพระแก้วแก่นไท้สะตัน พระปุทธังเอย จงมาผายโผดอนุญาตโต้ษโผดผู้ข้าแต๊ดีๆ แม่ธรณีออกมาฮีดมวยผมอยู่ตี้ธาตุ จ๊างฮ้ายคายขะจังงาสับดินพ้นน้ำนาตี ลงผัดพายคอจ๊างพายหักทบเท้า พญามารฮ้องเอาเอาปูนกั๋ว กราบยอมือขึ้นทูลหัวใส่เกล้า ผู้ข้านี้เล่า ได้จื้อว่าลูกศิษย์พระพุทธเจ้า ผู้มีบุญสมภารอันมากนัก พระพุทธเจ้า จึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่า ลูกผืนจักมาเสมอเหมือนฝนแสนหาก็บ่มีมาจากไกลใด ข้าพเจ้าเลยได้จื้อว่าพุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสหับ แม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิงเถิงหาคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุทราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระตนเมตตาภาวนาเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครองตังก้ำหน้าและก้ำหลังยังต๋นตั๋วแห่งผู้ข้า ตั้งแต่ทีฆากาละยามนี้ วันนี้ ค่ำคืนนี้ และต่อไปนี้ จิ่มแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง เอาละ ญาติโยมสาธุชน ตังป่าซางก็ฝนฟ้าคะนอง ฮ้องมากระลึ่งกระลึ่งแล้วเน่อพี่น้องตังหลาย วันนี้ก็ถือว่า นึกว่าบ่มีฟ้ามีฝนนะ กระลึ่งตึ้งตั้งมาแถมเมาะเนาะ จ้างมันเต๊อะ ฝนตกก็จ้างมัน แดดออกก็จ้างมัน เฮาอยู่ใต้ฟ้าจะใดมันเนาะ จ๋ำเป๋นจะต้องอดทนแล้วก็ทนอดเนาะ อยู่กั๋นไปเรื่อยๆ เฮาอยู่อย่าประมาทเนาะ เฮาเดินทางชีวิตมาเถิงวันนี้ เรื่องของชีวิตเป๋นเรื่องน่าพิจารณานะ เป๋นเรื่องละเอียดอ่อน ตี้เฮาทุกคนจ๋ำเป๋นจะต้องใส่ใจ๋เป๋นอย่างยิ่งนะ ชีวิตเป๋นอยู่อย่างใด ชีวิตเป๋นเรื่องน่าพิจารณา ตี้ทำความเข้าใจ๋ โดยเฉพาะชีวิตของแต่ละคนนะ เหมือนกั๋นแต่ไม่เหมือนกั๋น ผู้ใดเป๋นเจ้าของชีวิต ผู้นั้นก็ควรจะกึ๊ดเถิงชีวิต คืออะหยัง เกิดชีวิตเป๋นอยู่อย่างใด ทำอย่างใด ชีวิตของเฮานี้จึงจะมีความสุข จะเอาสุขอย่างใด สุขเมื่อหลับ เมื่อตื่น เมื่อยืน เมื่อเตียว เมื่อเคี้ยว เมื่อกิ๋นกา แล้วแต่เฮาจะว่า แล้วแต่ถ้าเฮาจะใส่ใจ๋ สนใจ๋ในสิ่งต่างๆ เหล่านี้ เฮาบ่สนใจ๋มันก็อยู่ตี้เฮาเนาะ เรื่องเหล่านี้เป๋นเรื่องตี้จะนำมาพิจารณา ชีวิตแป๋ว่าความเป๋นอยู่ คือช่วงระยะตั้งแต่วันเกิดจ๋นกระทั่งเถิงวันต๋าย ถือว่าชีวิตเฮาเนี้ยเป๋นชีวิตความเป๋นอยู่ ชีวิตความเป๋นอยู่นั้นเป๋นอยู่อย่างใด ชีวิตนี้เป๋นอยู่ชนิดตี้เปลี่ยนแปลงอยู่ตลอดเวลา จะมีเรื่องราวต่างๆ ตี้เกิดขึ้น ตั้งอยู่ปรวนแปรไปในท่ามกลาง และหมดในตี้สุด มีตี้สิ้นตี้สุด และเรื่องต่างๆ เหล่านั้นจะบ่หยุดอยู่ในตี้เดิม ในทางศาสนาเรียกว่าลักษณะ เรียกว่าอนิจจัง คือความไม่เที่ยง ความเปลี่ยนแปลง ความไม่แน่นอน เปรียบเหมือนก้อนน้ำแข็ง จะก้อนใหญ่หรือก้อนน้อยก็ต๋าม ก้อนน้ำแข็งนั้นจะละลายอยู่ตลอดเวลา มันจะละลายเตื้อเล็กเตื้อน้อย และในตี้สุดมันก็จะละลายไปหมด แต่เถิงอย่างใด เถิงอย่างนั้น ต๋ามหลักกำสอนในทางพุทธศาสนา ก็ถือเอาสาระประโยชน์ของชีวิต แม้ว่าจะล่วงไปผ่านไปละลายไป เช่นเดียวกับก้อนน้ำแข็ง แต่ถ้าฮู้จักใจ๊จีวิต จีวิตนั้นก็จะมีประโยชน์ ก๋านตี้คนเฮาจะมีจีวิต จะทำหื้อจีวิตมีค่า มีประโยชน์นั้น ก็คือกระทำหน้าตี้ของต๋น หน้าตี้ป้อตี้แต๊ แม่ตี้ถูก ลูกตี้กตัญญู ครูบาอาจ๋ารย์ตี้มีคุณธรรม จีวิตประกอบด้วยร่างก๋ายและจิตใจ๋ เมื่อจิตใจ๋ร่างก๋ายอยู่รวมกั๋นแปลว่ามีจีวิต ในด้านร่างก๋ายต้องหื้ออวัยวะร่างก๋ายหื้อเป๋นไปในตางตี้ถูกต้องต๋ามศีลธรรม อันดีอันงาม ส่วนในด้านจิตใจ๋ก็คือด้านของความกึ๊ดหรือความกึ๊ด ก๋านตี้เฮาจะเพิ่มความฮู้ความฉลาดหื้อแก่จิตใจ๋ของเฮา หรือจิตใจ๋ของเฮา ขวนขวายแสวงหาสิ่งตี้ดีมีประโยชน์ เช่น สนใจ๋ในเรื่องวิชาความฮู้ เมื่อเฮาเป๋นละอ่อน เฮาก็ตั้งใจ๋เฮียน ก็จะทำหื้อเฮามีความฮู้เพิ่มขึ้น ส่อแสดงว่าความฮู้นั้นเองก็คงจะเป๋นสาระของจีวิต อวัยวะส่วนต่างๆ ของเฮา คนเฮานั้นจักประกอบไปด้วยส่วนตี้ละเอียด และส่วนตี้หยาบ ส่วนตี้หยาบเฮาฮ้องกั๋นว่ากายกับใจ๋ คือบ่เบียดเบียนกั๋นตนเอง บ่เบียดเบียนคนอื่น ถือว่ากายวาจ๋าของเฮานั้นดีมีประโยชน์ หมายความว่าเมื่อเฮาอู้ไปแล้ว บ่ทำหื้อเกิดความเดือดร้อนตวยมา ขณะเดียวกั๋นถ้าเฮาพิจารณาเถิงรายละเอียด จีวิตนี้จะประกอบไปด้วยประสาทส่วนต่างๆ เช่น ต๋า หู ฮูดัง หรือจมูก ลิ้น กาย ใจ๋ สิ่งเหล่านี้จะเป๋นสิ่งตี้ฮับเรื่องต่างๆ ตี้ผ่านเข้ามาในใจ๋ของเฮา เช่น ต๋าได้หัน หูได้ยิน ลิ้นได้ลิ้มรส ฮูดังได้กลิ่น และผ่านเข้ามาตางหู ตางต๋าของเฮานี้ ถ้าฮู้จักฮับเอาไว้ คือเลือกเอาเฉพาะสิ่งตี้ดีงาม สิ่งตี้เป๋นประโยชน์ ต๋าของเฮาก็จะหื้อประโยชน์ หูของเฮาก็จะหื้อประโยชน์ เช่น เฮาผ่อหันสิ่งใด เฮาก็มีสติควบคุมอยู่ทุกขณะตี้ได้หันได้ฟังว่าสิ่งใด ถ้าหากว่าเฮามีความปอใจ๋ เฮาตวยใจ๋ เช่น ต๋าตี้เฮาหัน ถ้าชอบก็อยากได้ ก็จะเอาหื้อได้ บางเตื้อมันทำความเดือดร้อนมาหื้อ เสียงตี้เฮาได้ยิน ถ้าเฮาได้ยินแล้ว เฮาก็พยายามตี้จะทำหื้อเหมือนดังใจ๋ตั้งใจ๋ของเฮา จะทำหื้อเฮาเดือดร้อน เฮาก็จะต้องเลือก ก๋านตี้ฮู้จักคัดเลือกสิ่งต่างๆ หื้อเป๋นประโยชน์ บ่ทำหื้อเฮาเดือดร้อน ในตางพุทธศาสนาเปิ้นฮ้องว่าสำรวมระวัง คือระวังต๋า ตี้หู ตี้ฮูดัง ตี้ลิ้นของเฮา บ่เกย ได้เกยกล่าวเอาไว้ในบทนึ่งว่า ชีวิตจริงไม่เหมือนฝันน่ะ เมื่อเฮาพิจารณาดูแล้วน่าจะยอมรับว่าเป๋นความจริง คือส่วนมากมันก็จะนึกกึ๊ดเอาเองว่าชีวิตจะเป๋นอย่างนั้นอย่างนี้เนาะ ถ้าหากว่าบ่ได้ต๋ามตี้กึ๊ด มักจะเสียใจ๋ในภายหลัง จริงอยู่ เรื่องก๋านชอบหรือจุดหมายปลายตางของชีวิตตี้เฮากึ๊ดไว้หื้อตั๋วเฮานั้นเป๋นเรื่องตี้กึ๊ดได้ แต่ว่าก่อนตี้เฮาจะกึ๊ดเรื่องต่างๆ เรื่องใดๆ เฮาควรจะยอมรับความจริงของชีวิตว่า ชีวิตจริงๆ นั้นต๋ามหลักในตางพุทธศาสนา ยอมรับว่าความบ่เที่ยงแท้แน่นอนของชีวิตเป๋นเรื่องของจริงเนาะ เป๋นเรื่องของจริง ชีวิตนี้ประกอบด้วยความตุ๊กข์ ก็หมายความว่าอัตภาพร่างก๋ายของคนเฮาเนี้ย ตึงหมดเนี่ยเป๋นเรื่องรองรับความตุ๊กข์ เป๋นก้อนของความตุ๊กข์ มีพระพุทธโอวาทตรัสว่า ชีวิตนี้นอกจากความสุข อันนี้ชีวิตนี้นอกจากความตุ๊กข์ บ่มีอะหยัง ตุ๊กข์เท่านั้นเกิดขึ้น ตุ๊กข์เท่านั้นดับไป แปลว่า ความจริงของชีวิตนั้น หาใช่เป๋นความสุขไม่ เพราะว่าชีวิตหรือร่างกายเฮาเนี้ย หาใช่เป๋นตั๋วตนของเฮาตี้แท้จริง เพราะเฮาบังคับบ่ได้ เช่น บ่อยากหื้อมันเจ็บ มันก็เจ็บ บ่อยากจะหื้อมีภัยอันตรายเกิดขึ้น มันก็เกิดขึ้น บ่อยากจะแก่ จะเป๋นหนุ่ม จะเป๋นสาว ก็มันก็แก่ เฮาบังคับบ่ได้ นี่คือความจริงของชีวิตทุกคนน่ะ บ่ใจ้ว่าอาตมาว่า โยมต้องกึ๊ด ครูบาอาจ๋ารย์ต้านเจ้าก็ต้องพิจารณา นะ สม่ำเสมอนี้ มันจะจริงกา บ่จริงกา เอ๊ะ มหาประสิทธิ์ว่าแต๊ว่าฮะ เนี่ย กึ๊ดไปผ่อไป เฮาต้องก้มผ่อตั๋วเฮาเนี่ย เนื้อหนังมังสาผม ต๋า หู จมูก ลิ้น ก๋าย ใจ๋เฮาเนี่ย ผ่อเฮาเนี่ย เอ๊ะ แต่ก่อนเฮาถ่ายรูปมา อยู่ ป.4 จะจบเฮียน เปิ้นก็ถ่ายรูปเนาะ ออกจาก ป.4 มาเถิง ม.3 ลองถ่ายรูปผ่อ ออก ม.3 เถิง ม.6 ก็ลองถ่ายรูปผ่อ อย่า บางเตื้อก็ไปต่อปริญญาตรี หรือบ่ได้ต่อเฮียนละ จบ ป.6 จบ ม.3 จบ ม.6 ก็ไปทำงานตางบ้านตางจอง ช่างปูน ช่างไม้ ช่างเหล็ก ช่างออก ช่างเชื่อม ศาลาบ้านจองหอเฮือนกา เยียะไฮ่ใส่สวน เยียะไฮ่ใส่นากา เกษตรกรรม กสิกรรม ป้อก๊านายขาย อันนี้เฮาต้องผ่อเฮาทุกวันน่ะ บ่ต้องไปทุกวันก็ได้ 7 วันผ่อเหียเตื้อนึ่งก็ได้ ลองผ่อว่า เออ มันเป๋นไปอี้ ผิวพรรณวรรณะเฮาแต่ก่อนก็เปล่งใสไวยะเต่งตึงเนาะ ใหม่ๆ มันก็เตาะแตง เตาะแตะ เต่งตึง โตงเตง แล้วก็ต้องต๋ายเนี่ย เตาะแตะ เต่งตึง โตงเตง สุดท้ายก็ต้องต๋าย เหมือนกั๋นหมด อาตมาภาพแต่ก่อนก็ชอบถ่ายรูปเนาะ ทุกๆ 3 ปี๋ 5 ปี๋ ถ่ายจะแทบจะทุกเดือนละญาติโยม ไปหั้นไปนี่ สมัยเมื่อโควิดมานะก็ไปเตสน์หั้นเตสน์นี่ ไปแทบจะทุกหมู่บ้านเนาะ ทุกอำเภออะ ละปูน เจียงใหม่ เจียงฮาย ลำปาง นี่มันไประยะก็เกิน 100 กว่าครั้งเนาะ หลายปี๋อะ เอาเข้าโควิดมา มันก็ทำหื้อเฮาบ่ต้องได้เดินทาง แทบจะเอาชีวิตไปทิ้งไปขว้างถนนหน ก๋างต้าก๋างตาง รถเฉี่ยวพ่อง รถแฉลบ ไอ้รถปุ้งลงข้างตางนี่บ่มี โดยมากก็จะเลี่ยงหลบรถตี้เปิ้นสวนมานั่นน่ะ มันจะมาจ๋นเฮาๆ นี่แหละ อันเนี้ยมันเป๋นของบ่แน่นอน เออ กึ๊ดไปแล้ว โอ้ หันเปิ้นรถจ๋นตรงนั้นตรงนี้ เปิ้นไปอุบัติเหตุ เฮานี่น้ำลายปอจ๋างอะ ญาติโยมตังหลาย หันแล้วน้ำลายปอจ๋างอะ โอ้ กูก็ผ่านมาหมดเลยเนาะ ไปขึ้นดอยลอยห้วย ปิ๊กบ้านตี 1 ตี 2 เตี้ยงคืนนะ ไปแถวพวกบ้านวัดต้านอันมหาพิษณุปู้นน่ะ อำเภออมก๋อยปู้นน่ะ เลยไปในปู้นน่ะ ไปโธ่ บ้าน ออกบ้านเฮานี่ต๋าบ่าย 3 โมงไปเถิงปู้นน่ะ เกือบ 2 ทุ่มเนาะ ออกปู้นมา 4-5 ทุ่ม มาเถิงบ้านเฮานี่ตี 4 อะ ดู ขับรถมาเรื่อยๆ นะ คนขับก็แข็งแต๊ เดี๋ยวไปเฮียนหนังสืออยู่กรุงเทพฯ ปู้น อันนี้ก็เปิ้นปวารณาไว้นะ เพราะฉะนั้นญาติโยมตังหลาย กว่าจะได้ปิ๊กบ้าน กว่าจะได้หลับได้นอน โอ้ มือถือไมค์ไฟส่องหน้า สองเท้าไป ก้าวไปข้างหน้าหรอก อันนี้ก็บ่ใจ้ว่าได้นักได้หลาย ได้ต๋ามสมควรแก่ฐานะ ต๋อนตี้ลุกวัดอาจ๋ารย์พระมหาพิษณุมานั่นน่ะ วัดไม้หกปู้นน่ะ ศพป้ออุ๊ย วันศพอาจ๋ารย์ของต้านอาจ๋ารย์มหาพิษณุหรอก เปิ้นล้มมรณภาพ ไปเตสน์ โอ้ ทุกคนก็หลาย ขาปิ๊กออกมานี่นะ โอ้ ทอดแถวอันดอยมูเซอร์น่ะ กวางนะ หมาป่านะ หมาป่ายังโล่นสดๆ อยู่นะ อันนี้ก็ถือว่าเป๋นเรื่องตี้กระต่ายเนาะ หมาป่ากระต่ายโต้นตัดหน้ารถอยู่นะ มันหันไฟรถแล้ว มันเกยมีรถ อันนี้ก็สามารถไปมาได้แล้วนะ เป๋นเรื่องตี้พิจารณาเนาะ ฉะนั้นชีวิตเฮานี่ เฮาบ่ไปเสี่ยง หลายปี๋ 3-4 ปี๋ ไปเตสน์แทบจะทุกวัน วันเว้นวัน 2 วัน 3 วัน ต๋อนนั้นนักเตสน์หน้าใหม่ก็ยังบ่ค่อยมีเตื้อ พอหลังจากโควิดเรียบร้อยไป ปดทอดตุ๊เจ้านักเตสน์เปิ้นเลอะ ยังแควนน้อย เฮาก็ได้หยุดอยู่กับตี้ เปิ้นนิมนต์เฮาก็ไป เปิ้นบ่นิมนต์เฮาก็บ่ไปนะ มาอู้มาเตสน์ตลกปกฮานี่บ่มีใน เฮาบ่ได้เป๋น บ่มีจริตอัธยาศัยแบบนั้น เตสน์เป๋นธรรมบรรยาย อู้ไปเป๋นลำดับลำดา คือบ่ซ้ำ อู้อย่างอู้วิทยุนี่แหละ เนี่ย ฉะนั้นคนส่วนมากมักจะฝันเหมือนกับว่าชีวิตมันจะอยู่อย่างนี้ตลอดไป มันจะบ่แก่ มันจะบ่เจ็บ มันจะสมหวัง จะหวังอะหยังแถมมากมายญาติโยม บางคนก็สร้างวิมานไว้ว่าชีวิตของเฮานั้นมันจะต้องได้รับความสุข สุขสมหวังในทุกอย่าง จะต้องเป๋นอย่างนั้น จะต้องเป๋นอย่างนี้เนาะ เฮากึ๊ดเช่นนี้อาจจะกึ๊ดได้ อย่าลืมว่าสิ่งตี้จะสมหวังต๋ามตี้เฮากึ๊ดนั้นน่ะ มันยากตี้จะเป๋นไปได้ เพราะสิ่งตังหลายตี้ได้กล่าวมาเนี่ย อาจจะมีบางอย่างตี้บางอย่าง บางคนตี้กึ๊ดอะหยังและผิดพลาด ผิดนะ และได้ผลต๋ามตี้กึ๊ด แต่สิ่งตี้ได้มาต๋ามตี้กึ๊ดนั้นน่ะ มันจักสนอง ทำหื้อเฮาเกิดความปอใจ๋ เกิดความสุขใจ๋ได้ชั่วระยะนึ่ง แล้วก็เปลี่ยนแปลงไป มีอะหยังตี้จะเหมือนกับตี้เฮากึ๊ด ความจริงของชีวิตกับเรื่องตี้เฮากึ๊ดนั้นมันเป๋นคนละอย่าง ความจริงต้องเป๋นความจริง แต่เรื่องตี้เฮาหวัง เรื่องตี้เฮากึ๊ดนั้นน่ะ อาจจะบ่เหมือนกับตี้เฮากึ๊ดทุกอย่างไป ตั๋วอย่างตี้เฮาหันได้ง่ายๆ ป้อจายหนุ่มแม่ญิงสาว ซึ่งเต็มไปด้วยความฮัก ความหวัง ความปรารถนา จะครองชีวิตอย่างมีความสุข ตกลงปลงใจ๋ว่าจะได้ร่วมหอนอนห้องเดียวกั๋น ผ้าห่มผืนเดียวกั๋น เตียงเดียวกั๋นเนาะ กิ๋นข้าวจ๊อนเดียวกั๋น จ๊อนกู้เดียวกั๋นนี่นะ ได้สร้างวิมานไว้ แต่แล้วความจริงของชีวิตตี้จะสมปรารถนาไปเถิงขั้นถือไม้เท้ายอดทอง กระบองยอดเพชร ก็บ่แน่ บางเตื้อก็ไปเป๋นผัวเปรตเมียผี ผัวยักษ์เมียเปรตแต๊ก็มี หยี้เขี้ยวเบ้ยวปากใส่กั๋น เป๋นหึงเป๋นหวงกั๋นเหีย และดำเนินชีวิตได้ราบเรียบตลอดนั้นก็หาได้ยาก จะต้องมีอุปสรรคปัญหามาขัดแข้งขัดขา เป๋นอุปสรรคขัดขวาง เป๋นขวากหนามเนาะ หรือเป๋นทะเลลึก ทำหื้อว่ายบ่เถิงฝั่งสักเตื้อ ว่ายไปเต๊อะเนอ อย่างมหาชนกอะ โอ้ ต้านจะว่ายไปไหน ว่ายไปจ๋นกว่าเฮาจะหมดชีวิต เฮายังบ่ล้มหายต๋ายจาก บ่ได้ละความเพียรพยายาม วิริเยนะทุกขมัจเจตินะ คนจะล่วงตุ๊กข์ได้ก็เพราะว่าความเพียร อย่างตี้เป๋นไปต๋ามธรรมคิด เพราะฉะนั้นจึงกล่าวว่าชีวิตจึงบ่เหมือนฝัน ความฝันบ่เป๋นความจริงของชีวิตกับเฮาทุกคนสักคนเลยนะ น้อยมาก เปิ้นฮ้องว่า 1 ใน 100 เนาะ 1 ใน 100 พันในหมื่น หมื่นในแสนเนาะ ชีวิตคนเฮาแต่ละสิ่งแต่ละอย่างขึ้นอยู่กับกาลเวลา ระยะทางพิสูจน์ม้า กาลเวลาพิสูจน์คน บุญกุศลมันอยู่ตี้เฮาต้านตังหลายจะฟันฝ่าอุปสรรคนั้นได้ เวลาตี้ผ่านไปแต่ละนาที ชั่วโมง วัน เดือน ปี๋ มีความเกี่ยวข้องกับชีวิตของเฮาอยู่ตลอด จึงต้องนำมาพิจารณาว่า เวลาตี้ล่วงผ่านไปนั้น เฮาได้ทำอะหยัง เฮาได้สร้างสรรค์ประโยชน์อะหยังเล่า เพราะถ้าหากเฮาผ่อบ่หัน จะเต้ากับว่าเฮา ร่างกายของคนเฮาเนี้ย หมดไปบ่ดาย บ่ดาย บ่ได้สาระอรรถะหยังสักอย่าง บ่ได้ประโยชน์ จึงต้องพิจารณาในสิ่งต่างๆ เหล่านี้ เพราะฉะนั้นถือว่าของเฮา ของตี้เฮายืมเขามาจักต้องส่งคืน และส่งคืนเขาไปต๋ามก๋ำหนด ต๋ามตี้ได้สัญญา ต๋ามตี้ได้สัญญากับเจ้าของไว้ฉันใด ไว้ฉันใดก็ฉันนั้น เพราะฉะนั้นเรื่องของร่างกายเฮามีสัญญา อายุของเฮานี้จะมีจ๋ำกัดอย่างมาก จักบ่เกิน 100 ปี๋ เมื่อเฮาฮู้ว่าเฮาจะใจ๊เวลา หรือใจ๊ชีวิตของเฮาด้วยเวลาเพียงเท่านี้ เฮาจะต้องส่งคืน ต้องรีบ ต้องรีบทำกิจกรรมอันใดอันนึ่ง หื้อมันผ่านไปด้วยดีแต่ละอย่างแต่ละอย่าง เพราะฉะนั้น ถ้าพิจารณาดูความจริงคนตี้เถิงแก่ความต๋ายนั้น ละอ่อนก็มี หนุ่มสาวก็มี เยาวชนก็มี คนเฒ่าก็มี คนก๋างคนก็มี คนแก่ก็มี ต๋ายดีก็มี ต๋ายอุบัติเหตุก็มี บ้านเฮาเปิ้นฮ้องต๋ายโหงเนาะ อัตตวินิบาตฆ่าตั๋วต๋ายก็ดีนะ ฆ่าตั๋วต๋ายก็มี เพราะฉะนั้น ถ้าเฮาพิจารณาเถิงเหตุก๋ารณ์ ฟังข่าว จักหันว่าวันนึ่งวันนึ่ง นั้นต๋ายกั๋นนักแต๊ๆ ต๋ายเป๋นหมู่ อุบัติเหตุ รถปั๊ด รถจน รถเฉี่ยว รถตกเหว รถโจรกั๋นพ่องเนี่ย ผู้โดยสารมีตึงละอ่อนคนใหญ่ ตี้เฮาต้านตังหลายได้ฮู้ได้หันได้เข้าใจ๋เป๋นต้น สิ่งต่างๆ เหล่าเนี้ย ญาติโยมสาธุชนตังหลาย ชีวิตนั้นจะต้องหมดไป ก็คือความไม่เที่ยงแท้แน่นอน พระพุทธเจ้าทรงตรัสสอนอยู่เสมอว่า อย่าประมาท คืออย่าประมาทต่อชีวิต อย่าประมาทต่อวันเวลา โดยตี้บ่เกิดความฮู้สึกนึกคิด กิ๋นกิ๋นนอนนอน สวนเสเฮฮา เจ๊าฮาเย็นเฮดึกเสสว่างซ้ำเนี่ย จะไปทำความเสียหายหื้อโต้ษ เข้าบาร์เข้าบ่อน กิ๋นเหล้าเมายาสุรา นารี พาชีกีฬาบัตรนะ ยาม้า ยาบ้า ยาอี ทะเลาะเบาะแว้ง วิวาทบาดหมาง ทรยศคดโกง ผ่อหน้ากั๋น ผ่อหน้ากั๋นบ่าไขว้ตับปืนจดกั๋นเนี่ย อย่างข่าว 2-3 วันเนี่ย เกี่ยวกับเจ้าหน้าตี้ตำรวจเนาะ ลูกน้องกำนันยิงเจ้าหน้าตี้ตำรวจเนี่ย แล้วปุ้นดานายพันตังหลายก็ยืนเป๋นตกสะเกิด เปิ้นฮ้องว่า เออ เหลือกั๋นเนี่ยหมด ก็เป๋นเครื่องเป๋นข้าวเนาะ เพราะว่าเงินน่ะ อำนาจในเงิน เงินนกตกใส่ดินก็ดินอ้า ตกใส่หญ้าก็หญ้าต๋าย ตกใส่ควายก็เป๋นลาภ ตกใส่บาปก็เป๋นบุญ ตกลูนก็ได้ก่อนน่ะ อำนาจของเงินนี่นะ ญาติโยมตังหลาย เปิ้นบอกว่า ตกใส่เหล็กก็เหล็กบิ่น ตกใส่หินก็หินลอย ตกใส่หอยก็หอยจ้ำ ตกใส่หอยก็หอยอ้า ตกใส่หญ้าก็หญ้าต๋าย ตกใส่ทรายก็ทรายซุด ตกใส่มนุษย์ก็หมดคุณธรรมอะ ใช่หรือไม่นะ อำนาจเงินน่ะ ตกใส่เหล็กก็เหล็กบิ่น ตกใส่หินก็หินลอย ตกใส่หอยก็หอยอ้า ตกใส่หญ้าก็หญ้าต๋าย ตกใส่ละทรายก็ทรายซุด ตกใส่มวลมนุษย์ ก็ปรากฏว่าขาดคุณธรรม เป๋นอี้เป๋นต้นนะ ญาติโยม ต้านผู้ฟังตังหลาย พระพุทธเจ้าจึงตรัสสอนเอาไว้ว่า ไม่มีธรรมใดจะเป็นไปเพื่อความเสื่อมอันยิ่งใหญ่เหมือนความประมาท ตรงกันข้ามกับคำว่า บ่มีธรรมใดที่จะเป็นไปเพื่อความเจริญ เหมือนกับความไม่ประมาทเป็นต้น ญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย รายการเสียงธรรมก่อนหลับต๋า ได้อู้เอิ้นเจริญปอน หื้อท่านสาธุชนท่านผู้ฟังตังหลาย ตี้อยู่ตางบ้านฟังกั๋นเป๋นนิทัศนะอุทาหรณ์ เป๋นปฏิภรณ์กับท่านสาธุชนตี้อยู่ตางบ้านฟังกั๋นทุกๆ เมื่อค่ำยามแลงแล้วก็มอบเป๋นปฏิภรณ์หื้อท่านสาธุชนท่านผู้ฟังตังหลาย นำไปเป๋นเครื่องพินิจพิจารณา เดินทางชีวิตอย่างถูกต้องถ่องแท้ วันนี้เป๋นวันเสาร์ตี้ 9 เปิ้นบอกว่า ก้าวหน้าก้าวไกล ก้าวข้ามปัญหา ก้าวข้ามอุปสรรค ก้าวพ้นความทุกข์ ก้าวไปสู่ความสำเร็จ สำริด ก้าวไปสู่ความสมหวัง ก้าวไปพบแต่สิ่งที่ดีๆ ก้าวที่มีความสุขเป็นต้น เป๋นสิ่งตี้เฮาทุกคนปรารถนา เกิดมาได้เป๋นชาวพุทธ มาพบพระพุทธศาสนา กระทำบำเพ็ญภาระหน้าตี้ของแต่ละคนแต่ละท่าน เกิดประโยชน์ ตี้เรื่องน้อยๆ จะทำหื้อชีวิตดีขึ้น แต่ละวันแต่ละวันก็กึ๊ดว่าได้นอนหลับเต็มอิ่ม ได้หันคนตี้เฮาฮักเคารพนับถือ ได้เพลิดเพลินกับอาหารจานโปรด ได้ฟังเพลงตี้ชอบ ได้อ่านหนังสือตี้ถูกใจ๋ ได้ใค่หัวหรือหัวเราะในเรื่องตลก ได้ยิ้มกับผู้คนมากมาย ได้จ้วยเหลือคนอื่นเป๋นต้น อันเนี้ยเป๋นสัจธรรมตี้บัณฑิตชนคนผู้ฮู้กรไกเอาไว้ อย่าไปโง่ค้ำประกันให้ใคร อย่าไปโง่ซื้อรถแทนใคร อย่าไปโง่ผ่อนสินค้าให้ใครๆ อย่าไปโง่ให้ใครยืมรถ อย่าไปโง่ให้ใครยืมเงิน กี่ครั้งกี่หนแล้ว ที่คนเราชอบ ที่คนรอบข้างเข้าใจ๋ เขาผิดใจ๋กั๋นกับเรื่องพวกนี้ เวลามาขอให้ช่วยพูดดีหมด เวลามีปัญหา บอกว่าตัวใครตัวมัน กี่คนแล้วที่เข้าใจ๋ผิดใจ๋กั๋น เข้าใจ๋ผิดกั๋นและโดนฟ้องคดีใช้หนี้แทนกั๋น มันคุ้มหรือไม่ ผิดใจ๋กั๋นวันนี้ดีกว่าวันนั้นมาถึงดีกว่าไหม ไม่ใช่ไม่รัก ไม่ใช่ไม่ช่วย แต่ต้องช่วย แต่ต้องรักให้ถูกทาง เนี่ย สัจธรรมความจริงตี้บัณฑิตผู้ฮู้ต้านกรไกเอามาเป๋นตั๋วอย่างแห่งเฮาต้านตังหลาย ในฐานะตี้เฮาต้านตังหลายได้เกิดมาเป๋นจาวพุทธ มาพบพระพุทธศาสนา ทรัพย์ยศสรรเสริญ จ้วยหื้อเพลิดเพลินและสุขใจ๋ ก็เพียงแต่ยามได้ ยามเสียไปกลับตุ๊กข์ตรม แต่ว่าคุณงามความดี นี้เหตุหื้อความสุขสม และว่าโดยนิยม ดำรงอยู่คู่ฟ้าดิน อันนี้ต้านบัณฑิตต้านกล่าวเอาไว้ ผู้ตี้ได้เป๋นใหญ่ล้วนอาศัยซึ่งอำนาจ ส่วนผู้ได้เป๋นนักปราชญ์ อาศัยธรรมะและความรู้ คุณธรรมและอำนาจ ผู้เป๋นปราชญ์ยิ่งเชิดชู ถ้าหากว่าทั้งคู่ได้มาอยู่ตี้เดียวกั๋น เป๋นต้น ปราชญ์ว่าเป๋นมนุษย์ประเสริฐสุดและยิ่งใหญ่ แม้ว่าเราสัตว์ใด ทุกโลกหล้าบรรดามี นั่นเพราะมีปัญญา และหาญกล้าทำความดี บำเพ็ญบารมี ได้ถึงขั้นสัพพัญญู ทิฏฐิและมานะ ท่านสอนว่าเหตุใหญ่ด้วยตั๋วนำตุ๊กข์และภัยเข้ามาหื้อชาวประชา ทิฏฐิความหันผิด มานะคิดจะอหังการ มารร้ายผู้เข็ญฆ่า สติปัญญาหื้อล้มหายต๋ายจาก เฝ้าคิดแต่เรื่องตุ๊กข์ แล้วความสุขไหนจะมี เพราะสุขและตุ๊กข์นี้ล้วนเริ่มตี้จิตใจ๋ก่อน เหมือนคนกำไฟไว้ เหมือนคนกำไฟไว้ ไหนจะป๊นจากความร้อน ถูกต้องและแน่นอน ทิ้งไปก่อนมือจึงเย็น อันนี้เป๋นต้น จนทรัพย์แต่มั่งมีคุณความดีประจ๋ำใจ๋ บ่อู้บ่ทำใผ หื้อเขาได้ความเดือดร้อน นี้คือคนมั่งมี ต้องตามตี้คำพระสอน สร้างสุขได้แน่นอนกว่าคนตี้มีแต่เงิน อันนี้เป๋นต้น ญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย รายก๋านเสียงธรรมก่อนหลับต๋า ก็มาเถิงช่วงสุดท้าย วันนี้เป๋นวันเสาร์ตี้ 9 เดือนกันยายน เดือน 11 เหนือ แรม 10 ค่ำเนาะ แรม 10 ค่ำ แรม 9 ค่ำเนาะ แรม 9 ค่ำ แม่นบ่กี่วันเดือน 11 ก็จะดับ เดือน 12 ก็จะออกมา หลายท้องตี้ฝนตก ฝนหยาดลงมาก็คงจะชุ่มฉ่ำแล้วก็เย็นกั๋นทั่วหน้าเนาะ ชุ่มฉ่ำและเย็นกั๋นทั่วหน้า หลับเป๋นสุข ตื่นเป๋นสุขกั๋นทั่วไป ก็ถือว่าเป๋นมงคลแก่ตั๋วแก่ต๋น เฮาต้านตังหลายประจ๋ำวันนี้ น้ำธรรมคำสอนรายก๋านเสียงธรรมก่อนหลับต๋าก็มาเถิงช่วงสุดท้าย ก่อนนำรายก๋านจากต้านไปก็ขอบอกเอิ้นเจริญพร ประชาสัมพันธ์ข่าวสารงานบุญเนาะ ตี้จะมีขึ้นก็คืองานทำบุญ บุพเปตพลีตานขันข้าว 227 ขัน ในวันตี้ 14 เดือนตุลา ตะเจ๊าโยมแม่สุธรรม อินทรีย์เนาะ บ้านการกนก พร้อมด้วยกัลยาณมิตร ก็ได้โทรศัพท์มาร่วมเป๋นเจ้าภาพขันข้าวหกขันเนาะ อันนี้ก็ขออนุโมทนาเนาะ หลายคนหลายท่านก็ร่วมทำบุญกั๋นมา คนละขันสองขัน จะได้รวบรวมปัจจัยจัดซื้อเนาะ จัดซื้อสีเปื้อจะได้ทาสีหอระฆังหอกอง หื้อมันเป๋นตี้ต้องไต ต้องต๋าต้องใจ๋กับท่านผู้มาในทิศตังสี่ มันก็ค่ำค่าเต๋มที ปรารภเหตุแห่งก๋านทำบุญบุพเปตพลีเดือน 12 ดับตี้จะเถิงนี้ ปี๋ 2566 เริ่มตั้งแต่วันตี้ 15 เดือนกันยายน เถิง 15 เดือนตุลาคม 1 เดือนแห่งก๋านบำเพ็ญกุศล ก็ขออนุโมทนากับหลายคนหลายท่านตี้ร่วมด้วยช่วยกั๋นด้วยดีตลอดมา วันนี้คงสมสมัยได้เวลา ขอนำรายก๋านจากท่านไปก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง เจริญทุกอย่างใน